వింజమూరు మండలం నందిగుంట సమీపంలో ట్రాక్టర్ను వెనుక నుండి బొలెరో వాహనం ఢీకొనగా బొలెరో వాహనంలో ప్రయాణిస్తున్న నలుగురిలో ఒకరికి తీవ్ర గాయాలయ్యాయి. గాయపడిన వ్యక్తి దుగ్గినేని రమణయ్యగా గుర్తించారు. వివరాల్లోకి వెళితే నందిపాడు నుండి ఇటుక లోడుతో కలిగిరి వైపు వెళ్తున్న ట్రాక్టర్ను నందిగుంట సమీపంలో బొలెరో వాహనం ఢీకొనగా ట్రాక్టర్ ట్రాలీ రోడ్డు మీద పడిపోయింది. గాయాలైన వ్యక్తిని వింజమూరు ప్రభుత్వ ఆసుపత్రికి తరలించి చికిత్స అందించారు. పోలీసులు కేసు నమోదు చేసి దర్యాప్తు చేస్తున్నారు. విశ్వసాయి జేఈఈ టాపర్ ప్రోగ్రామ్ ఎన్ఐటి లేదా ఐఐటిలో సీట్ సాధించడమే మీ లక్ష్యమైతే ఆ లక్ష్యాన్ని మీకు మరింత చేరువ చేస్తుంది విశ్వసాయి జేఈఈ స్టార్స్ ఈలైట్ బ్యాచ్. ద సేలియన్ ఫీచర్స్: కేవలం 36 మంది విద్యార్థులు కలిగిన లిమిటెడ్ బ్యాచ్, మా అనుభవజ్ఞులైన ఉపాధ్యాయ బృందం, విశ్వసాయి యూనిక్ స్టడీ మెటీరియల్ మరియు మ్యాథ్స్, ఫిజిక్స్, కెమిస్ట్రీలలో 10,000కు పైగా ప్రాక్టీస్ ప్రాబ్లమ్స్ తో స్టెప్ బై స్టెప్ సాల్వేషన్, క్విక్ ప్రాబ్లమ్ సాల్వింగ్, రివిజన్ బుక్లెట్. విశ్వసాయి వారి జేఈఈ స్టార్స్ ఇలైట్ బ్యాచ్ లో చేరండి. విశ్వసాయి అంటేనే తల్లిదండ్రుల నమ్మకం, విద్యార్థుల విజయం. విశ్వసాయి ఎడ్యుకేషనల్ సొసైటీ, నెల్లూరు, తిరుపతి.